겨울이 되면요, 날씨가 추우니까 자꾸만 이 몸을 웅크리면서 근육이 뭉치고 혈관도 좁아지게 되죠. 그래서 협심증이나 심근경색, 뇌졸중 같은 심혈관 질환이 갑자기 찾아올까 봐 불안해하시는 분들이 많은 것 같습니다. 그래서 몸을 따뜻하게 하고 혈관 건강에 도움을 주는 음식을 잘 챙겨 먹는 게 정말 중요한데요. 오늘은 우리 혈관과 심장 건강에 도움을 주고 가래랑 기침도 줄여주고 기관지 건강 개선 효과까지 있는 도라지를 아주 건강하게 먹는 방법에 대해 준비해봤습니다. 그 전에 저희 건강한 동행TV 구독 눌러주시고요. 소중한 분들도 함께 보실 수 있도록 알려주시면 우리 주변에서 접하는 음식만 가지고도 우리 모두 다 건강하게 살 수 있도록 큰 도움이 되실 겁니다. 평소에 즐겨 드시는 음식에 대해서 궁금한 거 혹은 건강에 대해서 궁금한 거 있으시면 댓글로 남겨주세요. 사실 도라지는 우리한테 굉장히 친숙한 음식 중에 하나죠. 시장이나 마트 가면 언제든지 원할 때마다 살 수도 있고 가격도 비싸지가 않고요. 살짝 새콤하게 나물로 무쳐 먹기도 하고 또 비빔밥 재료에 도라지가 빠지면 뭔가 굉장히 허전하고 그렇습니다. 근데 건강에 좋기까지 하니까 얼마나 좋아요, 그죠? 아마 도라지가 우리 몸에 좋은 만큼 값을 받으려면 글쎄요, 아마 지금보다 한 10배 이상 비싸게 팔렸을 겁니다. 인삼보다 훨씬 가격이 저렴하다 그래도 도라지의 효능만 놓고 보면 결코 인삼에 뒤처지지 않는다고 생각해요, 저는. 아마 제일 많이 알고 계신 게 도라지가 감기에 좋다는 거죠. 도라지에 사포닌이라는 성분이 들어있는데 사포닌, 이거 어디서 많이 들어보신 적이 있죠? 네, 그렇습니다. 홍삼에 들어있는 대표적인 성분이 바로 사포닌입니다. 물론 사포닌이라는 게 종류가 워낙 다양해서 홍삼이랑 도라지가 똑같다는 건 아니에요. 그렇지만 도라지에 들어있는 사포닌도 우리 몸, 우리 건강을 위해 아주 중요한 일을 해주고 있습니다. 겨울에는 특히나 더 그런데요. 우리가 한번 태어나면 한시도 숨을 안 쉬고 살 수가 없습니다. 문제는 기온이 내려가면 숨 쉬는 거랑 관련 있는 곳들, 코부터 시작해서 인후, 기관지, 폐, 편도선 이런 곳들이 위험에 노출되기 시작합니다. 감기를 일으키는 바이러스가 주로 여길 타고 들어와서 우리를 괴롭히는 거거든요. 목이 붓고 가래 때문에 자꾸 기침도 나고 이게 심해지면 음식을 넘기기도 어렵고 정말 고생이 이만저만이 아니죠. 근데 여기서 중요한 게요, 도라지에 들어있는 사포닌입니다. 사포닌의 중요한 기능 중 하나가 면역력을 높여주고 특히 기관지 점막을 튼튼하게 해주는 거거든요. 목이랑 기관지 점막이 잘 형성이 돼 있으면요, 쉽게 말해서 바이러스가 공격하고 들어올 빈틈이 사라진다, 이렇게 생각하시면 될 것 같아요. 점막이라는 게 일종의 보호막 역할도 해준다는 거죠. 도라지를 그냥 드시면 제일 세게 느껴지는 게 쓴맛이잖아요. 그 쓴맛이 바로 사포닌 때문에 나오는 겁니다. 근데 가만히 보니까 좋은 약이 입에 쓰다 들어보셨죠? 이 양약 고구라는 말이 있는데요. 도라지나 인삼, 더덕 이런 것들 때문에 나온 말이 아닌가 싶습니다. 근데 도라지가 감기에 기관지에 좋다는 것보다 엄청나게 더 중요한 게 있습니다. 감기보다 훨씬 더 무서운 협심증이나 심근경색, 뇌졸중, 동맥경화 같은 심혈관 질환에 좋다는 건데요. 건강했던 사람이 갑작스럽게 떠나는 걸 돌연사라고 하죠. 사실 이런 경우가 대한민국에 전 세계에 한 명도 안 나왔으면 하는 바람이지만 아쉽게도 현실은 그렇지가 못합니다. 특히나 돌연사의 주범이라고 하는 심근경색 같은 경우는요, 여름보다 겨울에 50%나 더 많이 발생한다는 연구 결과가 있는데요. 날씨가 추워서 혈관이 수축을 하니까 혈관이 막힐 가능성이 아무래도 높아질 수밖에 없다는 겁니다. 그런데 도라지가 왜 이런 심근경색 같은 심혈관 질환 예방 효과가 있다고 알려져 있을까요?
그게 바로 사포닌 말고도 이눌린이라는 성분이 도라지에 들어있기 때문입니다. 우리 몸에 있는 혈관을 좁아지게 만드는 대표적인 게 뭐죠? 5글자? 네, 맞습니다. 바로 콜레스테롤입니다. 이게 너무 수치가 적어도 문제가 되지만요. 지금 현대인들 워낙에 영양 과잉 시대를 살다 보니까 결핍이 나타나는 경우는 거의 없어요. 너무 높아서 문제가 되는 거죠. 그래서 혈중 콜레스테롤 수치가 높아지면 혈관에 상처가 났을 때 이 콜레스테롤이 달라붙어서 그 자리를 자꾸 메꾸거든요. 그렇게 혈관 통로가 좁아지면서 혈압이 올라가고 콜레스테롤이 딱딱하게 되면서 동맥경화가 오고 그러는 거죠. 그런데 도라지에 있는 사포닌 그리고 이눌린 성분이 콜레스테롤 배출을 도와줍니다. 특히 이눌린 같은 경우는요, 이게 식이섬유다 보니까 변비 해소에도 도움이 되고요. 혈당이 갑자기 오르는 걸 막아주는 걸로도 알려진 아주 고마운 성분입니다. 근데 보통 도라지를 어떻게 드시나요? 저는 식탁 위에 무침 반찬으로 제일 많이 보는 것 같은데요. 차로 먹는 경우도 있고요. 근데 오늘은 함께 먹으면 더 좋은 보리를 써서 도라지 보리밥을 한번 만들어 보려고 합니다. 자, 왜 보리를 같이 먹냐면요. 베타글루칸이라는 성분이 들어있어서 나쁜 콜레스테롤 배출에 좋은 음식이기 때문입니다. 혈당 관리에도 도움이 되고요. 도라지 보리밥 준비물은요. 쌀 1컵, 보리 1컵, 도라지 100g 이렇게 3가지인데요. 도라지는 껍질을 안 벗길 거예요. 그러니까 솔로 흐르는 물에 깨끗하게 씻어서 잘게 썰어줍니다. 그 다음 쌀만 미리 씻어서 20분 정도 불려두시고요. 보리는 씻은 다음에 냄비에 물을 넉넉하게 붓고 미리 한번 삶아줍니다. 물이 팔팔 끓고 나서 5분 더 삶으시면 돼요. 원래 보리는 오래 불려놨다가 써야 되잖아요. 근데 이렇게 하면 안 불리고 바로 할 수가 있거든요. 그럼 이제 불려둔 쌀에 물을 1컵 붓고요. 아까 삶아둔 보리를 넣고요. 마지막 하이라이트, 도라지 넣고 평소처럼 밥을 지으면 완성입니다. 저는 보리밥 하면 열무김치에 고추장, 참기름 넣고 비벼 먹는 걸 제일 좋아하는데 도라지 비빔밥은 양념장 하나만 넣어도 맛있고 건강하게 먹을 수 있습니다. 아니면 일반 밥처럼 식사 때 다른 반찬이랑 드셔도 되고요. 하루에 한 끼 정도 챙겨 드시면 좋은데 매번 먹기가 번거롭다 하시면 한 주에 한두 번 정도만 해 드셔도 완전 별미의 건강까지 챙길 수가 있겠죠? 도라지에 있는 성분 중에 유명한 게 사포닌의 일종인 플라티코딘 D라는 게 있는데요. 이게 작년에 코로나19 치료 효과가 있다는 말까지 나왔습니다. 그만큼 항바이러스, 항염증, 거기에 비만을 막아주는 역할도 한답니다. 이렇게 다양한 방법으로 건강하게 즐길 수 있는 도라지를 아무쪼록 꾸준히 챙겨 드시고 사랑하는 분들과 오랫동안 건강하고 행복한 날들을 많이 만들어 가시길 진심으로 기원합니다. 지금까지 대한민국 5,200만 국민의 건강 동반자, 건강한 동행 TV였습니다. 고맙습니다.